1. 도료 2. 도료 오 잘 칠하시네 아 이게 약간 좀 녹구나 도료가 약간 밀리는 것 같은데 신나가 좀 많이 들어가지고 일단 칠해서 말리고 칠해서 물고 그만 볼게요 아 이거 컬러가 다행히 원하신대로 나온 것 같아서 약간 좀 무게감이 있어야 지금 손잡이는 거 그냥 너 편하거 칠해봐야죠 바닥에도 못해가지고 그렇게 칠해봐야죠 좀 더 편하실 거니까 2. 도료 2. 도료 3. 도료 8. 도료 9. 도료 10. 도료 1. Anybody 10. 도료 10. medical 6. 도저 10. 도료 11. 도